Hai hello, namaskar. Punak kabar saya katakan jenis nutrisi video lek kenapa semua orang bahaya jahat kurang nicih beli asе. Aduh itu mudah punal ke thumbnail kon saya gompai sih aja video itu kenapa habo goya sе. Hai bondo kal, aja video itu lo belak dhoronor belak na habo goya sе. Karena mau aja goya sу, ajan zono priyo youtuber log dhori bolой. Mane Dimpu Borua log dhori bolой. Hai to apnal ke bahvisе aja mau Dimpu Borua log dhori bo karena nolbari goya sу niki. Nai bondo kal, asalatе mau Dimpu Borua log kuri bo kan nolbari goya thakane. Mau goya sу, amar yatе mane Dimpu Borua amar yatе hiya sе. Mane Kosua Tiniyali. Artate goya sу log dhori bolой. তো বন্ধুসকল বিষয়টো হৈছে যে আমাৰ কছুৱা তিনিয়ালি জাতীয় বিদ্যালয়ৰ সাহায্যতে এখনি উপহাৰ কুপলৰ খেলৰ আয়োজন কৰা হৈছে তো আজি মানে শুভ উদ্বোধনী আৰু আজি আৰম্ভণি তো স্পেশালি ডিম্পু বৰুৱাক মাতিছে জনপ্ৰিয় ইউটিউবাৰ তো আৰু আহিব লগতো ইউটিউবাৰ আৰু আৰু আমাকো মাতিছে তো গৈ আছো আজি ডিম্পু বৰুৱাক লগ পাম তো গৈ আছো এতিয়া তো বন্ধুসকল কছুৱা তিনিয়ালি আহি পালো আৰু এইটো সাইডে দেখিছ নহয় জাতীয় বিদ্যালয়ৰ কছুৱা তিনিয়ালি সাহায্যতে তো ইয়াতে উপহাৰ কুপলৰ খেলৰ ইতিমধ্যে ডিম্পু বৰুৱা আহি পাইছে তো আছে এটো সাইডে আলো দেখিছ নহয় পুৰা ভিৰ হৈ আছে জাস্ট আহি পাইছে তো যাম আৰু চেষ্টা কৰিম ব্লক কৰাৰ কাৰণে গৈ আছো ইমান মোবাইল কোন ফটা লাগিব সেলফি পিছত লব আহিব দিও গরম বেশি তো আর ঘুমাব দিও ইতিমধ্যে বন্ধুসকল ডিম্পু বৰুৱা আসন গ্ৰহণ কৰিলে আৰু এই বিচাৰে আছে তো একাতো আছে আপুনি ইয়াই নেকি অঁ তো আজি জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱা আমাৰ মাজত কেনেকুৱা লাগি আছে ভাল লাগিছে বহুত ভাল লাগিছে বহুত ভাল লাগিছে দেখা নাই আজি আহিছে আহিছে হেয়া তো ভাল লাগিছে সকলোৱে আৰু নতুন খেল আৰম্ভ হ'ব আজি খুব আৰম্ভ হ'ব তো হেয়ে উদ্বোধনীৰ কাৰণে আহিছে ডিম্পু বৰুৱা আমাৰ মাজত তো ইয়াত মানে চিটুৱেশ্যন আউট অফ কণ্ট্ৰল হৈ আছে আৰু সকলোৱে আহিছে তো সব আছে সব পুৰা ভিৰ তো চাওঁ পিছত লগ কৰিব পাৰোঁ নেকি Ultrabass, Tiago, Swift, Baleno, Apache, Pulsar, Oppo, Oppo sih. Ini sekarang ini. Oppo, Apache, Entor, Ultrabass, Jupiter, Rohan, Activa, Dio, Jupiter, Activa, Entor, Activa, Honda. Kalau mobile sebel tuh apa sih? Wah betul. Echo, kita nanti Echo. Echo Sarita. Echo Sarita mana? Prize mana? Ezen Prize tuh boleh. Ezen Prize ada. Normal prize ada. Oh my god, kalau bahirat ulah hilang, kalau citizen iman dia hoya sebenarnya pura out of control hoya sih. Kalau sah kena pura bir sah kena. Tuh kemarin kota pati apa aja? Kalau kumab jenis apa itu? Tuh sih kena kalau bahirat ah hoya sih. Sah kiri hoya. Bahut besi bir, bahut besi bir. Tuh sehat. Dimpu Borua জাতীয় বিদ্যালয়ত আহিছে তো ইয়াত অলপ আহিছে তাত চাব আৰু এইটো চাই আছে গাড়ী
Usrot palu kotha patilu kintu video koribo parana duk lagile aru khekot jatiya bidyaloy kosuar ji upohar khelor ayojon he ayojon apnalokol dekhwam to eneke hari hari ke prize bilak rakhitwa hoise to moi prothomot apnalokok prothom prize dekham to goya soto side aru prothom puraskar hisabe ultra bus ase 46 jon bohibo para seat capacity to bo dangor ultra bus to dekhai disu apnalokok etu prothom puraskar ultra bus to 100 টকাৰ বিনিময়ত আপোনালোকে 100 টকা নহয় 150 টকা 150 টকা 150 টকাৰ বিনিময়ত আপোনালোকে আল্ট্ৰাবাস লাভ কৰিব পাৰিব প্ৰথম পুৰস্কাৰ তো আৰু এনেকে আছে 21 নম্বৰ তো বহুত কেখন প্ৰাইজ আছে মুঠ 50 খন মান প্ৰাইজ আছে ইয়াত উপহাৰ আছে তো আপোনালোকে 150 টকাৰ বিনিময়ত যিকোনো এখন উপহাৰ আপোনালোকে পাব পাৰে তো যদি টিকেটৰ প্ৰয়োজন হয় স্ক্ৰিনত আহি থকা নম্বৰত যোগাযোগ কৰিব অনলাইন টিকেট পাই যাব তো আজি ভিডিওত ইমানেই আছিল আশা ভিডিওটো চাই ভাল পাইছে ভাল পালে লাইক শেয়ার কমেন্ট আর লগতে চ্যানেলটো সাবস্ক্রাইব করবা না পারবে তাহলে আকো পরবর্তী বেলাকেটা ভিডিওত লগ পাওয়া হবে ধন্যবাদ।